హలో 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 సారీ గాయస్, మీకైతే వీడియో పెట్టడానికి నాకు లేట్ అయితే వచ్చింది. నేను ఆ లేట్ బర్త్డే ఇదైంది. సారీ. ఇప్పుడైతే మనం మైండ్ క్రాఫ్ట్ అయితే ఆడబోతున్నాం. ఒక్క నిమిషం ఆగండి గాయస్, లైటింగ్ అయితే పెంచేసుకుందాం ముందు. ఓకే, ఆడైతే తర్వాత చూద్దాం. నెట్ అయితే ఆన్ వద్దు, ఆఫ్ చేయాల్సింది. ఓకే, లెట్స్ ఇప్పుడైతే ఎక్స్పీ కోసం దీని తగ్గదు కదా. ఫస్ట్ అయితే క్రాఫ్టింగ్ టేబుల్ పెట్టుకొని స్టిక్స్ అయితే 4 చేసుకుందాం. టార్చ్ అయితే అలాగే 4 కూడా మొత్తం అయితే ఇచ్చేస్తాం. ల్యాంత్ మనకు కాదు కానీ ఫస్ట్ అయితే మనకి ఇది కావాలి గైస్, వెపన్స్. పికాక్స్ ఏది? పిక్కీ అయితే మనం సరిగ్గా చేసుకోలేదు, ఏదో అయిపోయింది. పికాక్స్ పాయ్ పికాక్స్ ఏది? పిక్కీ కావాలి. పిక్కీ